해수도 노래 좀 하나? 저는 노래 잘 모르겠어요. 그래도 지금 한 번 더 해달라고 하면 해주신 것 같은데. 노래를 좋아해요. 노래를 부르는데 너무 좋아하는데. 지금 엉엉 애교 부르시는 줄 알았어. 너무 귀여우셔. 너무 좋아하는데. 어떤 노래에 좋아하세요? 애창곡 하나만. 옛사랑 이문세. 너무 좋아. 가사를 봐야 돼요. 가사? 핸드폰을 봐도 되나? 좀 손이 만이라는 애구나. 그런데 이런 사람은 손이 타야 돼요. 남들도 모르게 서성이다 울었지 지나온 일들이 가슴에 사무쳐 텅 빈 하늘 밑. 잘하네. 불빛들 켜져 가면. 옛사랑 그 이름 아껴 불러보네. 찬 바람 불어와. 옷깃을 여미우다. 같이 하죠. 양념. 같이 하죠. 양념. 이제 그리운 것은 그리운대로 내 맘에 둘 거야. 그대 생각이 나면 생각난대로 내버려 두듯이. 우리. 동협이. 사랑이란 게 지겨울 때가 있지. 내 맘에 고독이 너무 흘러넘쳐. 녹은 봄날. 푸르른 잎새 위에. 옛사랑. 안 돼. 내 모습. 영원 속에. 너무 흘러넘쳐. 와 진짜. 진짜. 아직 여름 넘어가겠어요. 어떻게 그래요. 이런 거 있어요. 왜냐면 노래 잘하는 사람들이 있으면 옆에서 같이 부르고 싶은 거 있는데 동협이 아까부터 계속 동협이 형 좋아하는 노래니까 이렇게 보다가 한 번에 꼈는데. 안 돼. 기다려. 안 돼. 기다려. 나. 야 화음 드는 사람 제일 부러워하거든. 마지막에 화음 맞았어 야. 근데 얼추 맞는 것도 별로였어.